안녕하세요. 천호몰탈입니다. 이번 현장은 이문동 상용아파트에서 인테리어 리모델링 방통공사를 위해 찾아왔습니다. 약 25평의 방바닥을 새롭게 방통타설합니다. 타설 중 보일러, 배관이 떠오르지 않도록 단단히 고정하기 위한 작업도 필수입니다. 방통공사 전 방수 관련 문제가 있을 경우 비닐막 설치를 통해 문제를 해결할 수 있습니다. 기준점을 잡고 전체 수평을 체크합니다. 아파트 방통공사는 내부로 레미콘 차량이 들어올 수 있도록 공간을 확보해 주어야 합니다. 표시한 수평선에 맞춰서 타설을 진행합니다. 평탄화 작업도 함께 진행됩니다. 타설 후에는 양생되기를 기다려줍니다. 비닐막을 설치로 방수 문제는 해결이 되었지만 대신 표면에 많은 양의 물이 올라오게 됩니다. 표면에 물이 많이 빠질 때까지 양생을 시키도록 합니다. 물이 마르기까지 충분히 양생 후 미장 작업 준비를 합니다. 손미장의 경우 지금보다 빠르게 작업이 진행되어야 하지만 오늘은 기계 미장 작업으로 진행하기에 충분한 양생 후 진행합니다. 남아있는 표면의 물 관련 부분은 모두 제거합니다. 가장자리부터 꼼꼼하게 기계 미장을 시작합니다. 일반 피니셔보다 조금 가벼운 장비를 사용하면 작업하는 데 있어 매우 용이합니다. 피니셔의 장점은 누름으로 크랙을 줄여줄 수 있기에 크랙 발생을 줄이는데 큰 도움이 됩니다. 사이드라인 부분은 기계 미장 후 끝손으로 미장합니다. 깔끔한 바닥면이 나올 때까지 여러 번 기계 미장합니다. 마무리는 기계 미장 후 끝손으로 마감 처리를 합니다.